สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ตุติยัมปิ พุทธัง สะระณัง คัจฉามิ ตุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกาวิทู อนุตตะโร ปุริสะธัมมะสารถี สัตถา เตวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิฏฐัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลิกาละนิโย อนุตตรัง ปุญญเขตตัง โลกัสสาติ กราบนึ่ง กราบสอง กราบสาม เวลาล่วงเลยไป แต่น้อยแต่น้อย บัดนี้เราทำอะไรอยู่ จะต้องทำเวลาหื้อเป๋นประโยชน์ แม่น้ำมันไหลไปแล้ว ต้องเอามาเป๋นประโยชน์หื้อได้ ทุกคนจะต้องมีหน้าตี้ของใผของมัน ทำงานต๋ามหน้าตี้ ตุ๊ลุงก็มีหน้าตี้ของตุ๊ลุง บางคนฟังตุ๊ลุง ฟังไปฟังไป ลวดหลับไปเหียก็มี อันนี้ก็ทำหน้าตี้ของใผของมัน คือว่าเฮาเฮียนมาแล้ว ปฏิบัติแล้ว แล้วก็มีความฮู้ ปอตี้จะเผยแพร่ หื้อแก่คนตี้บ่เกยได้ยิน บ่เกยฮู้ หื้อได้ยิน หื้อได้ฮู้ มีความเต๋มอกเต๋มใจ๋ ตี้จะเผยแพร่ น้ำธรรมกำสอนในตางพุทธศาสนา หื้อปี้น้องตังหลายฟัง ตุ๊ลุงมีสุภาษิตของจีน ของคนโบราณ เปิ้นว่าไว้ เปื้อหื้อคนเฮานี่บ่ได้โล่งได้หลง สุภาษิตนี่เป๋นกำตี้ฟังแล้วเอามาวิจารณ์ หื้อมันกว้างขวางได้ แล้วก็เป๋นคติเตื๋อนอกเตื๋อนใจ๋เฮา เพราะคนเฮานี่บ่ใจ้จะฮู้เสี้ยงเหียเปิ้นตกเปิ้นเสี้ยง ยิ่งนานไปนานไปคนเฮานี่เป๋นปุถุชน คือคนธรรมดา แล้วก็ยังบ่ปอแก่งแย่งกั๋น ชิงดีชิงเด่นกั๋น ใผได้ดีบ่ได้ กั๋วกั๋นได้ดี ดังตี้ปรากฏในข่าววิทยุ หนังสือพิมพ์ และทีวี นายกเกี่ยวกับหุ้นกับหยังของเปิ้น ตังฝ่ายค้านก็ดี ฝ่ายตี้บ่ชอบก็ดี ก่ำลังวิจารณ์กั๋น จะดึงนายกออกจากความเป๋นนายก เพราะผิดกฎหมายเกี่ยวกับหุ้น ความดีตี้รัฐบาลตี้นายกทำมานักต่อนักเป๋นความบ่ดีไปเหีย เอาความผิดนิดเดียว เข้ามาแก้เหมือนกับยาพิษตี้ลงแม่น้ำ ป๋าน้อยป๋าใหญ่ต๋ายกั๋นหมด คอยจะเป๋นพิษเป๋นภัยกับคนอื่น ยิ่งคนต๋ามบ้านต๋ามจองเฮานี่ยิ่งฮ้าย ความดีใผทำมาบ่ปรากฏ จะเอาความผิดเข้าใส่กั๋นอยู่ตลอดเวลา ดังตี้เป๋นมากู้เตื้อกู้เตื้อ แล้วเฮาจะอยู่กั๋นได้อย่างใด ใผทำความดี บ่มองในแง่ดี มองในแง่ฮ้าย ถ้าคนเฮามีศีลมีธรรม อย่างตี้ตุ๊ลุงนำมาเสนอตึงวันตึงวันนี้ เฮาจะอยู่ตวยกั๋นม่วน บ่ทะเลาะเบาะแว้งกั๋น ก๋านใผก๋านมัน งานใผงานมัน ใผทำใผได้ ใผบ่ทำใผบ่ได้ อยู่ตวยกั๋น ชุมชนจะเข้มแข็งขึ้น ตึงวันตึงวันนี้มันแน่ผ่อตังผิด ตั้งแต่ไหนแต่ใดมาแล้ว ลองสังเกตผ่อ ไปซื้อบ่าเต้าบ่าแต๋ง ไปซื้อไก่ซื้อไข่ ก้ายไข่บ่ดาย เฮาก็นึ่งฮู้อยู่ ก๋ำปิ้นไปปิ้นมา ก๋ำไข่แยงไปแยงมา ผ่อเอาตังผิด ไข่เป๋นแก่นเป๋นแก่น บ่ได้มองตังถูก ไปผ่อตังผิด ก๋ำบ่าเต้า จะซื้อบ่าเต้า ก๋ำปิ้นไปปิ้นมา ผ่อไปผ่อมา แยงหาตังผิด ผ่อผิดกั๋นเหียก่อน จะดีจะชั่วบ่ผ่อเตื้อ ผ่อความผิดกั๋นเหียก่อน มันอยู่กั๋นบ่ม่วน มันอยู่กั๋นบ่มีศีลมีธรรม แน่จะมีพฤติกรรมในตางบ่ดี ผัวผ่อเมีย เมียผ่อผัว บ่ลงเอยกั๋นสักเตื้อ ถ้าคนเฮามันมีศีลมีธรรมแล้ว มันจะลงเอยกั๋นโวย คนตั้งอกตั้งใจ๋ทำงานก็ตั้งใจ๋ทำงาน คนมองผิดก็มองผิดอยู่เรื่อยๆ บ่มีก๋ำลังใจ๋ตี้จะทำก๋านทำงาน ตุ๊ลุงหันว่าสังคมมันจะแย่ไปตึงวันตึงวัน เพราะคนเฮามองกั๋นในแง่ตี้ผิด แง่ตี้บ่ถูกต้อง วันนี้มีสุภาษิตจะมาเสนอปี้น้องตังหลาย ในโลกนี้เปิ้นบอกว่า ถ้าคิดอะไรได้ต๋ามปรารถนา โลกนี้จะบ่มีคนจ๋น ลองฟังถี่ๆ ลอ ถ้าคนเฮากู้คนนี่คิดอะไรได้ต๋ามใจ๋ปรารถนา โลกนี้จะบ่มีคนจ๋น คือหมายความว่าโลกเฮาเนี่ยเป๋นอนิจจัง เป๋นทุกขัง เป๋นอนัตตา เป๋นความบ่เมี่ยง บ่มั่นบ่เตี้ยง เป๋นตุ๊กข์ และบ่ใจ้ของเฮา เพราะฉะนั้นเมื่อคิดอันใดบ่ได้สมใจ๋ปรารถนา ก็อย่าไปผิดหวัง อย่าไปโขด อย่าไปเกลียด อย่าไปประชดจีวิตตั๋วเก่า เพราะว่ามันเป๋นอย่างเอี้ย เป๋นปุถุชน เป๋นคนธรรมดา เฮาบ่ใจ้พระอริยะ จะแสดงอะหยังออกมาได้ จะเนรมิตหยังออกมาได้ เป๋นคนธรรมดา เมื่อคิดอันใดบ่ได้สมปรารถนา ก็อย่าไปโขด อย่าไปเกลียด อย่าไปทำลายตั๋วเก่า บางคนนี่จ๋นปอฆ่าตั๋วเก่า ประชดจีวิต ทำร้ายคนอื่น บ่ได้แม่ญิงคนเดียวบ่ดายก็ฆ่าป้อฆ่าแม่ ฆ่าตั๋วเก่า เพราะว่าบ่ได้ฟังธรรม อันนี้ภาษิตนี้เปิ้นจึงกล่าวไว้ว่า ทางขึ้นภูเขาไม่ใช่มีทางเดียว ฟังทีๆ นะ ทางขึ้นภูเขาไม่ใช่มีทางเดียว คือหมายความว่าคิดอะไรบ่สำเร็จ ก็ต้องพยายามจ๋นได้ จ๋นขึ้นเขาขึ้นดอยได้ มันบ่ใจ้มีหนตางเดียว ถ้าขึ้นตางนี้บ่ได้ก็ต้องขึ้นตางอื่น ทางมันจึงมีอยู่ มันยังแบ่งหนตางหื้อเฮาอยู่ ตรงกับสุภาษิตบทนี้อย่างเดียวกั๋น ว่าถ้าคิดอะไรสมปรารถนาจะไม่มีคนจน จะมีแต่คนรวย ซื้อหวยถูกเหียกู้ใบ บ่มีคนจนละ มันย่อมถูกพ่องบ่ถูกพ่อง ไปทำก๋านทำงานก็อย่างเดียวกั๋น ย่อมจะได้คนหัวหน้า คนคุมงานดีพ่องบ่ดีพ่อง เพราะฉะนั้นอยู่ตี้ความพยายามของเฮา วันใดถ้ามันมืดๆ มีก้อนเมฆบังพระอาทิตย์อยู่ มันบ่ใจ้จะมืดเหียวันค่ำคืนฮุ่งตึงวันตึงวัน ตลอดปี๋ตลอดแล้ง เปิ้นบอกว่าหลังก้อนเมฆยังมีแสงสว่างอยู่ บ่ใจ้มันมืดเหียปะตกปะเสี้ยง อันนี้นำมาเสนอหื้อปี้น้องตังหลายมีความอุตสาหะวิริยะพยายาม อย่าไปใจ๋อ่อน มันเป๋นไปบ่ได้ตี้จะหวยมันจะถูกกู้ใบ มันเป๋นไปบ่ได้ตี้คนจะรวยทุกคน มันเป๋นไปบ่ได้ตี้คนจะหลวกทุกคน จะได้เป๋นหัวหน้ากู้คน บางทีเฮียนจบมาแล้ว บ่ได้เยียะก๋าน เฮาต้องพยายาม เฮาบ่พยายามก็บ่ได้เยียะ ต้องหาวิธีก๋านจ๋นได้ ความจริงนั้นคือคนเฮานี่ไปหวังโจคจะต๋านักล้ำไป ก๋านงานมีปะเลอะปะเต๋อ ถ้าเฮาจะทำ ถ้าเฮาใค่ได้เงิน แต่ว่าเฮาไปเลือกก๋านเลือกงาน บ่ใค่ทำก๋านทำงาน ไปเลือกเอาอย่างตี้เฮาเหมือนใจ๋เฮาก่อน มันเป๋นไปบ่ได้ แล้วมีกำสุภาษิตเมืองเหนือเฮาว่า กำขี้ดีกว่ากำตด อันนี้ก็เป๋นสุภาษิตเมืองเหนือ กำไว้หั้นก่อน เอาไว้หั้นก่อน ตุ๊กข์ยากลำบากน้อยก็จ้างมัน เพราะร่างก๋ายนี้เกิดมาเปื้อหื้อเยียะก๋านเยียะงาน ประกอบอาชีพ เลี้ยงจีวิตจีวาของตั๋ว ไปเกาะป้อเกาะแม่กิ๋นอยู่ตลอดเวลา เมื่อใดก็บ่ได้ทำก๋านทำงานสักเตื้อ หื้อเอาสุภาษิตนี้มาเป๋นเครื่องสอนใจ๋ว่า ในโลกเนี้ย ถ้ากึ๊ดอะไรได้ต๋ามปรารถนานั้น ในโลกนี้จะบ่มีคนจ๋น เพราะฉะนั้นเฮาต้องหาวิธีอื่น เมื่อใดก็อยู่กับป้อกับแม่บ่มีงานทำสักเตื้อ ต้องหาประสบก๋ารณ์ เปิ้นจ้างเปิ้นแจ้งอะหยัง บกไฮ่บกสวนกา เยียะก๋านเยียะงานกา ซ่อมรถซ่อมราง อยู่กับกั๋นไปหั้น ได้เต้าใดบ่ได้เต้าใด ยังแควนเหลือเฮาอยู่บ่ดายวันค่ำวันค่ำ เป๋นกำสอนตี้ดีตี้สุด ตี้ตุ๊ลุงนำมาเสนอนี้ถูกต้อง ไปถ้าก๋านถ้างานเมื่อใดก็บ่ได้สักเตื้อ อยู่ไปกิ๋นไปตึงวันตึงวัน เปืองน้ำ เปืองลม เปืองไฟ ละเหินเปิ้นคอไปเรื่อยๆ ล้าบ่ล้าคบเปื้อนคบฝูงไปแอ่วหั้นแอ่วนี่เหีย เป๋นคนขี้คร้าน เยียะเวียกเยียะก๋าน บ่เก็บหอมรอมริบ บ่เซาะหาสตางค์มาน้อยๆ ต้องพยายามทำกู้อย่าง ทำมาจ๋นได้ ทำมาจ๋นได้ บางคนเปิ้นถึงหาสตางค์เก่ง เพราะเปิ้นได้สุภาษิต เพราะได้กำสอน สมมุติว่าเฮาก๊าหอม เมื่อหอมมันบ่มา เฮาก็ก๊าอย่างอื่นไปเหียก่อน เมื่อหอมมันบ่มา ก๊าไปอื่นเหียก่อน แล้วรอถ้าหอมอย่างเดียว เมื่อใดก็บ่มาสักเตื้อ เวลาวารีบ่เคยมีจะคอยใคร มันล่วงเลยไปเหียเป๋นวันเป๋นวัน ต้องตัดสินใจ๋ จะไปเยียะหยังหื้อมันเหมือนอกเหมือนใจ๋ ต้องฝืนธรรมชาติพ่อง ฝืนจิตฝืนใจ๋พ่อง เมื่อทำงานโดยมันสมองมันบ่มีงานทำก็ใจ๊ก๋ำลัง เพราะว่าร่างก๋ายนี้ป้อแม่เป๋นคนสร้างมา กับป้อคนเดียวก็สร้างบ่ได้ แม่คนเดียวสร้างก็บ่ได้ ต้องฮ่วมกั๋นตึงป้อตึงแม่ สร้างมาแล้วก็ต้องทำงาน เมื่องานด้านสมองมันเยียะบ่ได้เตื้อก็เอาก๋ำลังก๋าย ยิ่งทำเต้าใดก็ยิ่งออกก๋ำลังก๋ายเต้าอั้น ยิ่งแอ่วไปแอ่วมาก็ยิ่งอยู่บ่ดาย หาสาระหาประโยชน์บ่ได้ เพราะฉะนั้นจึงขอฝากคติธรรมนี้หื้อแก่ลูกแก่หลาน แก่ปี้น้องวงศาคณาญาติตังหลาย ได้นำไปพิจารณา แล้วพยายาม แล้วพยายามเซาะหาเงินหาทอง เพราะปัจจุบันนี้ อะหยังก็ใจ๊เงินใจ๊ทองหมด เจ็บเป๋นเย็นอุ่นก็ใจ๊เงินใจ๊ทอง ถ้าบ่ใจ๊เงินใจ๊ทอง พยาธิพยำก็บ่หาย รัฐบาลยังหื้อ 30 บาททุกโรค กำว่าทุกโรคนี่หมายความว่ารักษาทุกโรค 30 บาทรักษาทุกโรค คนเฮาฟังบ่ตันบ่ดาย เฮานึกว่าเปิ้นจะยาหื้อหมด อุปกรณ์ก็ดี ยาก็ดี เปิ้นบ่ใจ้เนรมิตได้ เฮาต้องซื้ออุปกรณ์ของเปิ้น ซื้อยากับเปิ้น แล้วเปิ้นฮักษาหื้อเฮาบ่ดาย คนเฮาเข้าใจ๋บ่ตัน ก็เลยไปว่าเจ็บเป๋นเย็นอุ่น เปิ้นจะยาบ่ดาย เป๋นไปบ่ได้ ไปหวังเปิ้งคนอื่นนักล้ำไปก็บ่ได้ ต้องเปิ้งตั๋วเก่า พุทธภาษิตในพุทธศาสนากล่าวว่า อัตตาหิ อัตตโน นาโถ ตนนั่นแลเป๋นตี้เปิ้งของตน โกหิ นาโถ ปโรสิยา คนอื่นใครเล่าจะเป็นที่พึ่งได้ เนี่ยความหมายของธรรมะในตางพุทธศาสนา เฮาต้องเปิ้งตั๋วเก่าเฮาก่อน จะไปหวังเปิ้งคนอื่นเตื้อ คนตี้หวังเปิ้งคนอื่น ก็เหมือนกับคนซื้อหวยนั่นแหละ หวังถูกหวยรวยเงิน หวังอยู่หั้นนะ งวดต่องวด งวดต่องวด มันบ่ฮู้จะจบสักเตื้อ ตั๋วเก่าเองบ่ทำงาน เมื่อตั๋วเองบ่ทำงานมันก็บ่ได้เงิน เมื่อคนอื่นได้เงินแล้วก็เกิดอิจฉาตาร้อนเปิ้น คนเฮานี่มันบ่ประกอบด้วยศีล บ่ประกอบด้วยธรรม เนี่ย อะหยังไปคอยจ้องมองกั๋น มองความผิดอยู่เรื่อยๆ ความถูกตี้ทำมา บ่ได้กึ๊ด ไปเอากึ๊ดเอาแต่ความผิดจะล้มละลายของเปิ้น มันเสียเวลา เสียเงิน เสียทอง ไปจ้องไปจักกั๋นไว้ ดังตี้ตุ๊ลุงเกยได้นำมาเสนอว่า ไม้สองต้อน ต้อนนึ่งอยู่ก๋างน้ำ ต้อนนึ่งอยู่ตางข้างน้ำ ถามว่าต้อนใดจะเถิงน้ำทะเลก่อนเปิ้น กู้คนก็จะตอบว่าต้อนอยู่ตางก๋าง เพราะมันบ่ไปข้องไปค้างตี้ไหน ต้อนอยู่ตางฮิมนี่บ่เถิงง่ายๆ เพราะไปค้างหั้นค้างนี่ คนเฮาจะทำอะหยังบ่หื้อก๋ำลังใจ๋กั๋น เมาไปติไปเตียนไปว่าใส่ร้ายป้ายสีกั๋น ก๋ำลังใจ๋มันก็บ่เกิดขึ้น ควรจะมอบความไว้วางใจ๋หื้อใผคนใดคนนึ่ง เวลานี้เป๋นอะหยังก็เป๋นบ่ม่วน เป๋นหัวหน้าคนก็เป๋นบ่ม่วน เป๋นลูกน้องคนก็เป๋นบ่ม่วน คนเฮาไปจ้องล้าง จ้องล้างจ้องผลาญกั๋นตลอดเวลา อาหารก๋านกิ๋นอันใดก็เป๋นพิษเนี่ยหมด บ่ฮู้ว่าจะกิ๋นอะหยัง เป๋นจิ๊นเป๋นเนื้อก็เป๋นพิษ เป๋นปูเป๋นป๋าก็เป๋นพิษ เป๋นไก่เป๋นเป็ดก็เป๋นไข้หวัดนก ผักไม้ไส้เคือก็เป๋นพิษไปเหียหมด โลกนี้มีแต่สารพิษทั้งนั้น ตึงวันตึงวันนี้ แม้แต่พระสงฆ์พระเจ้าอยู่ในวัดก็เป๋นพิษเป๋นภัยกับจาวบ้านจาวจอง จาวบ้านจาวจองบ่ใค่เจื้อ บ่ใค่ศรัทธา บ่ใค่เลื่อมใส มีตุ๊เจ้าอยู่กับวัดแล้วก็ยังบ่ศรัทธาบ่เลื่อมใสเตื้อ คล้ายๆ กับดูแควนกั๋นหมู่เนี่ย เฮาจะต้องเอาธรรมะสุภาษิตตี้ว่ามาเนี่ย ถ้าคิดได้ดั่งใจ๋เนี่ย โลกนี้จะบ่มีคนจ๋น เฮาต้องคิดอย่างอี้ มันเป๋นไปบ่ได้ตี้จะหื้อเหมือนใจ๋กู้อย่าง ตางตี้ดีตี้สุดนั้นก็คืออยู่กับกั๋นไปเรื่อยๆ ก่อน ทำก๋านทำงานของกั๋นไปเรื่อยๆ ก่อน ฟั่งว่าหื้อกั๋น ฟั่งติฟั่งเตียนกั๋นเตื้อ มันจะบ่มีก๋ำลังใจ๋ ตี้จะทำงานอะหยังหื้อเป๋นล่ำเป๋นสัน อย่างตึงวันตึงวันน่ะ รัฐบาลก็เอาแต๊เอาว่า เอากู้อย่าง ปราบปรามยาเสพติด ใจ๊หนี้ IMF ก๋านพนันขันต่อ งานศพงานซาก มีก๋านมีงาน แต่ก่อนนี้มีก้าพายก้าไฮโล บ่าเดี่ยวนี้ดักปิ้ง หวยเถื่อนขายกั๋นเกลื่อนกลาดทั่วบ้านทั่วเมือง ใผบ่สามารถตี้จะปราบปรามลงได้ รัฐบาลก็พยายามทำจ๋นได้จ๋นปรากฏหันกั๋นมาเป๋นเนื้อเป๋นตั๋ว แล้วบ่มีคนผ่อ บ่มีคนมอง ไปผ่อไปมองในแง่บ่ดี ไปงัด ไปปึ๊ด ขอนหาจะเข็บ วุ่นวะวุ่นวายกั๋นหมดตึงวันนี้ เสียเวลา เสียงาน เสียเงิน เสียก๋ำลังใจ๋คน เพราะคนเฮาบ่ไว้วางใจ๋กั๋น แล้วมันก็เป๋นความจริงโตยไว้ใจ๋บ่ได้ คนใดมาเป๋นแก่ก็บ่ดีสักคน คนใดมาเป๋นแคว่นก็บ่ดีสักคน แล้วเฮาจะไปปะคนดีตี้ไหน ถ้าต่างคนต่างทำใจ๋อย่างตี้ว่าเนี่ย เยียะหยังมันเหมือนใจ๋บ่ได้ อย่างตี้ว่าเนี่ย ถ้าเหมือนใจ๋ได้ก็รวยกู้คนแล้ว เฮาต่างคนต่างทำต๋ามหน้าตี้ของใผของมัน ตุ๊ลุงมาออกอากาศก็ทำต๋ามหน้าตี้ของตุ๊ลุง เพราะว่าในพุทธศาสนานี้ เฮาแบ่งคนไว้ ภิกษุ ภิกษุณี อุบาสก อุบาสิกา ถ้าหากว่าเฮาเอากฎหมายว่า เอาเงินเอาคำว่าอย่างเดียวนั้น มันอยู่บ่มีความสุข อย่างตี้เฮาอยู่กั๋นตึงวันตึงวันเนี่ย หาความสุขบ่ได้ นิ่งกั๋นกองกั๋น ถ้าเอาธรรมะธัมโมมาว่าโตยพ่อง มันก็จะมีความสุขโตยพ่อง อยู่อย่างปกติสุข บ่สร้างความเดือดร้อนหื้อใผ ตุ๊ลุงก็พยายามนำมาเสนอกู้เจ๊ากู้เจ๊าอย่างเอี้ย ขอหื้อปี้น้องตังหลายฟังไว้ เปื้อจะหื้อเป๋นคติเตื๋อนใจ๋ แล้วมีธรรมะอยู่สี่ข้อ ตี้ตุ๊ลุงจะนำมาเสนอหื้อฟังวันนี้ เปิ้นว่าลักษณะของคู่สามีภรรยา อันนี้ตี้อยู่ตวยกั๋น บางกู้เปิ้นก็มั่งมีศรีสุข หิมาก๊าขึ้น บางกู้ก็บ่ร่ำบ่รวย เพราะว่าผัวผี เมียผีอยู่กับกั๋น กำว่าผีนี่ก็อยู่ในลักษณะตี้หาความเจริญบ่ได้ ผัวก็ผี เมียก็ผี อยู่ตวยกั๋นบ่ได้ บางทีผัวเป๋นผี เมียเป๋นเตวดา อันนี้ก็ปอจะอนุโลมกั๋นได้พ่อง ผัวเป๋นผี เมียเป๋นเตวดา บางรายนี่ผัวเป๋นเตวดา เมียเป๋นผี อันนี้อยู่ตวยกั๋นก็ปอจะทุเลากั๋นได้ ถ้าผัวก็เป๋นเตวดา เมียก็เป๋นเตวดา อันเนี้ยไปผ่อไปสังเกตเปิ้นเต๊อะ ไปสังเกตเปิ้นเต๊อะ ผัวก็ดี เมียก็ดี ผัวก็เป๋นเตวดา เมียก็เป๋นเตวดา บ่ทะเลาะเบาะแว้ง บ่ผิดบ่เถียงกั๋น ประหยัดเงินประหยัดทอง จ้วยกั๋นหิหาจ้วยกั๋น บ่อยู่ตวยกั๋นบ่ดาย อันถ้าผัวก็ผี เมียก็ผีนี่ อยู่ไปเต๊อะ กุ้มเฒ่าบ่ตึง บ่กุ้มเฒ่าเต้าต๋าย ผิดกั๋นเถียงกั๋นตึงวัน หาเรื่องหาราวเข้าใส่กั๋นตึงวัน คนโบราณเปิ้นว่าจะไปผิดไปเถียงกั๋นนี่หยัง จะมีใผมาเป๋นตัดสินเฮา อวดอ้างหื้อเฮา ยกเยื่นปั๋นหื้อเฮา หื้อเป๋นเตวดา กำว่าเตวดาเนี่ย บ่ว่าแม่ญิงป้อจาย มีอยู่สองอย่าง ธรรมตี้จะหื้อคนเป๋นเตวดา นึ่ง มีความละอาย สอง มีความกั๋ว ละอายต่อความบ่ดี ผิดกั๋นเถียงกั๋นตึงวัน ตึงผัวตึงเมีย อายหื้อปี้น้องสิบซาวจาวบ้าน ใผจะมาอวดมาอ้างเฮา ว่าเฮาเนี่ยเป๋นผีตึงกู้ ใผมาอวดมาอ้างเฮา บ่มีใผมาอวดมาอ้าง เปิ้นรำคาญ ผัวกำเมียกำ ผัวกำเมียกำ ผัวก็ขี้เหล้า เมียก็ขี้เหล้า บ่มีใผมาอวดมาอ้างแล้ว ต้องกั๋ว กั๋วอกกั๋วใจ๋ปี้น้องเปื้อนบ้านใก้เฮือนเคียง เปิ้นจะรำคาญเฮา หมู่นี้เป๋นต้น อายหื้อเปิ้น อะหยังก็บ่มีมาผิด โอ้ เถียง มาผิดกั๋นเถียงกั๋นแถม ถ้าเอาธรรมสองอย่างนี้เข้ามาปกจิตปกใจ๋แล้ว มันจะดีขึ้น ตุ๊ลุงนำเอาธรรมะมาเสนอ ขอหื้อต้านผู้ฟังตังหลายกู้คู่กู้คนมีความสุขบานหวานใจ๋ หิมาก๊าขึ้น อยู่กั๋นหื้อม่วนๆ เน่อ จะไปก่อทะเลาะวิวาทหยังกั๋น สำหรับคนตี้ศึกษาในธรรม แล้วก็ค้นคว้าในธรรม สนใจ๋ในธรรม ปัจจุบันนี้ปรากฏว่าคนเฮาเข้าหาคุณธรรม หาศีลหาธรรมไปจ๋ำนวนมาก เพราะมีตุ๊เจ้าในจังหวัดเจียงใหม่ของเฮานี่ประกาศธรรม ตั้งแต่ 6 โมงไปแผว 6 โมงเจ๊าปู้น ตึงวัน บ่มีก๋านปิดวันเสาร์วันติ๊ด แล้วคนได้ฟังธรรมะก็มีความเข้าใจ๋ในธรรมะแน่นแฟ้นยิ่งๆ ขึ้น บ่แน่แถมน้อยอาจจะมีป้อจายก็ได้ แม่ญิงก็ได้ สมัครเข้าสอบนักธรรมตวยเปิ้น อย่างตี้ตางภาคอีสานนี่ฮู้สึกว่าเปิ้นเข้มแข็ง ป้อหนานป้อน้อยบ่ฮ้ายบ่ดีตอบบ่ได้ แม่ญิงตอบได้ อาบัติของตุ๊เจ้ามีหยังพ่อง ว่าลุบๆ หมู่อันเซิ้งนี่ หมู่หมอลำนี่ ปาราชิกสี่ สังฆาทิเสส 13 อริยศสอง นิชฌักคีย์ ปาจิตตีย์ 30 ปาจิตตีย์ 92 ปฏิเทสนิยะสี่ เสขิยวัตร 75 อธิกรณะอีกเจ็ด รวมเป๋น 227 แม่ญิงเปิ้นตอบได้เพียะเพียะ ในภาคอีสาน หันหมอลำเปิ้นว่า ปาราชิกสี่ สังฆาทิเสส 13 อริยศสอง นิชฌักคีย์ ปาจิตตีย์ 30 ปาจิตตีย์ 92 ปฏิเทสนิยะสี่ ว่าตวยแคนน่ะ เป๋นอย่าง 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 แม่ออกบ้านเฮาก็จะต้องได้หน้อย เอาละเน่อ ลุกกั๋นละเน่อ วันนี้วันศีลแถมซ้ำ แถมศีลเดียวก็จะเข้าวัสสาละ ไปวัดไปวา ไปใส่บาตรญาติปกเน่อ หัดกั๋นเมื่อหนุ่มเมื่อกำ จะไปแห่วัดแห่วา วันนี้จะได้เอากำบ่าเก่ามาเสนอหื้อปี้น้องตังหลาย ด้วยกำว่า แมงงนกิ๋นย้อนเหลือก แมงงนกิ๋นย้อนเหลือก ใผตี้จดบ่ตันก็พยายามจดเสียเน่อ แมงงนกิ๋นย้อนเหลือก ข้อนี้หมายความว่าอย่างใด แมงงนก็คือแมลงวัน ได้กินเลือดของควายก็ดี วัวก็ดี เพราะเหลือบ คนไทยว่าเหลือบ เหลือบฝูงนึ่ง บ้านเฮาว่าเหลือบ อย่างอาก๋านตรวจอย่างเดียวกั๋นนะ หนังงัวหนังควายนี่มันหนา ถ้าก้าแมงงนไปตอมนี่จะบ่ได้กิ๋น บ่ได้กิ๋นเลือด ต้องอาศัยเหลือบ อาศัยเหลือบ เจาะหนังงัวหนังควายหนังจ๊างหนังม้าก่อน และแมงงนไปตอมเมื่อลูน เจ้นจะได้กิ๋นเลือดของงัวควายจ๊างม้า ถ้าเหลือบบ่ไปเจาะเหียก่อน แมงงนก็บ่ได้กิ๋นหยัง อันนี้เปิ้นแนะนำหื้อคนเฮาได้ฮู้จักบุญคุณของผู้ตี้ทำบุญคุณไว้หื้อก่อน ถ้าบ่มีเปิ้นก็บ่มีเฮาในวันนี้ จะไปตกต้นไม้ต๋ายพ่อง ตกน้ำบ่อต๋ายพ่อง ตกน้ำต๋ายพ่อง ตกคันไดต๋ายพ่อง พิกลพิก๋านแขนหักขาหัก เฮาอยู่มาได้ก็เพราะเหตุว่าเปิ้นดูแลเฮา ผ่อคอยเฮา บ่หื้อฮ้ายบ่หื้อขาด แล้วบ่ไปตกหั้นบ่ต่ำนี่ ร่างก๋ายก็ดีอยู่ ได้อยู่เปิ้นก็เพราะว่าป้อแม่คอยดูแลฮักษา เฮาเหมือนกับแมงงน ป้อแม่เหมือนกับเหลือบ ไปเจาะหนังงัวหนังควายเหียก่อน แล้วก็มันเหลือหั้นแมงงนเจ้นจะได้มรดกอะหยังต่างๆ ความเป๋นอยู่อะหยังต่างๆ บางคนนี่บ่เอามากึ๊ดเหียเลย ว่าได้เปิ้งป้อเปิ้งแม่เพราะอะหยัง เป๋นกู้เป๋นคนมาเพราะอะหยัง ได้ฮ่ำได้เฮียนมาเพราะอะหยัง บ่ได้กึ๊ดเหียเลย บ่ได้กึ๊ดบุญคุณของเหลือบ กึ๊ดว่าตั๋วเองเป๋นคนฮิคนหา คนก๊าคนขาย ตี้บ้านจานสวน ความจริงก็ของป้อของแม่นั้นแล้ว เฮาได้สืบมาได้อยู่มา ก้าลำพังตั๋วเฮามีหยังพ่อง กึ๊ดตี้ได้ใหม่มา ส่วนมากจะเป๋นมือถือเหีย รถเครื่องรถยนต์เหีย ทรัพย์สมบัติตี้เฮาอยู่ๆ กิ๋นๆ ตึงวันตึงวันเนี่ย เฮาบ่ได้คำนึง จึงเป๋นเหตุหื้อคนเฮาได้ห่างวัดห่างวา ห่างศีลห่างธรรม ด่าป้อได้ ด่าแม่ได้ ด่าครูบาอาจ๋ารย์ได้ ฮู้มาหลวกมาเพราะใผ บ่ต้องอะหยังนักอะ มอกกุย มอกสะล้อ มอกซึงเนี่ย เป๋นมาเพราะใผ แล้วก็ได้หากิ๋นพ่อง หั้นน้อยนี่น้อย พอหากิ๋นได้ออกไปแล้ว ไปตั้งเนื้อตั้งตั๋วคนเดียว ลืมของเก่าของแก่ไปเหียแล้ว คนเก่าคนแก่ตี้คอยแนะนำพร่ำสอนไป เฮาได้กิ๋นก็เพราะเหลือบ ถ้าบ่มีเหลือบเฮาบ่ได้กิ๋น เพราะหนังงัวหนังควายมันแข็ง ถ้าอย่างหนังคนนี่ก็บ่ว่า ยุงก็กิ๋นคนเดียวได้ แมงงนก็กิ๋นเซาะกิ๋นคนเดียวได้ แต่หนังตี้มันสำคัญสำคัญนั้น เปิ้นหื้อกึ๊ดนี่หยัง เปิ้นหื้อกึ๊ดว่าหื้อคนเฮาเนี่ยใจ๋อ่อนลง มีกตัญญู มีกตเวทิตาต่อป้อต่อแม่ เถิงแม้นเปิ้นต๋ายแล้วก็ยังบ่ลืมกำสั่งกำสอนของป้อของแม่เตื้อ บ่กิ๋นสุรุ่ย บ่ใจ๊ใจ๊จ่ายสุรุ่ยสุร่าย พยายามถนอมทรัพย์สมบัติของป้อของแม่ไว้ อันนี้เปิ้นฮ้องว่าแมงงนกิ๋นย้อนเหลือบ ได้กิ๋นก็เพราะเหลือบเจาะมาเหียก่อน มีตี้บ้านตี้สวนหื้อลูกได้ปากั๋น ได้อยู่ได้กิ๋น อย่างน้อยตี้สุดนึกเถิงกำสอนเปิ้นได้ก็ปฏิบัติต๋ามกำสอนของเปิ้น นึกเถิงบุญคุณของเปิ้นได้ บ่ฮู้ว่าจะตอบแตนบุญคุณได้ตี้ไหน ก็มีวัดมีวา ผู้ฮู้ตังหลายก็ยังมีก๋านตอบแตนบุญคุณ อย่างบ่กี่วันนี้ ลูกสาวฝันหาป้อมัน แม่มันก็ปามาวัดทำสังฆตานเหีย มัดตี๋นมัดมือเหีย ก็สบายใจ๋ละ เถิงลูกบ่ฮู้บุญคุณ ป้อแม่ก็แนะนำ ป้อต๋ายละ แม่เป๋นคนแนะนำ แม่ต๋ายละ ป้อเป๋นคนแนะนำ เพราะมันอยู่กับกั๋นกิ๋นกับกั๋น เฮาว่าเฮาบ่เปิ้งปะอาศัยใผบ่ได้ จะต้องเปิ้งปะอาศัยกั๋นอยู่ บางอย่าง บางครั้งบางคราวก็ต้องเปิ้งปะอาศัยกั๋น เฮาไปเพ่งโต้ษกั๋นอย่างเดียวนั้นบ่ได้ ต้องมีพระคุณอย่างใดอย่างนึ่ง วันนี้นำมาเสนอกำว่า แมงงนกิ๋นย้อนเหลือก ย้อนนี่ก็เพราะว่า ก็คือเพราะกิ๋นกับเหลือกนะ กิ๋นกับเพราะ กิ๋นเพราะเหลือก หรือกิ๋นกับเหลือก กิ๋นย้อนเหลือก ได้กิ๋นได้ตานก็ย้อนป้อ ย้อนแม่ อย่างหมู่เนี้ย อันนี้เป๋นกำเก่ากำแก่ ตี้พระสงฆ์พระเจ้าบางรูปบางต๋น ว่าบ่ใค่ถูก เพราะว่าบ่ใจ้คนเก่าคนแก่แต๊ หันหยังพ่อง เห็นหยัง อันนี้ของใผ ของใผบ่ฮู้ อันเนี้ยมันบ่ถูกบ่เถือ ตี้ตุ๊ลุงนำมาเสนอนี้ คนเฒ่าคนแก่บอกว่าตุ๊ลุงว่าถูก เพราะตุ๊ลุงเป๋นคนเก่าคนแก่พ่อง คนใหม่พ่อง ตันสมัยพ่อง กิ๋นทุเรียนได้อยู่ บางคนบ่ตันสมัย กิ๋นทุเรียนบ่ได้ ฮากเลาะเลาะ จะตันแต๊ๆ ก็ตันบ่ตัน งอกเหิมเหอะเหิมเหอะก็ยังแควนใน ว่ามันถูกกั๋น เมื่อได้นำเอากำโบร่ำโบราณมาเสนอแล้ว กำว่าแมงงนกิ๋นย้อนเหลือบ แมงงนได้กิ๋นเพราะย้อนเหลือบแล้ว บ่าเดี่ยวนี้จะได้นำเอาคติธรรม เรียกว่าจริยธรรมของจาวบ้านโดยทั่วๆ ไป ตี้เป๋นหัวหน้าครอบครัว เป๋นหัวหน้าคน เป๋นหัวหน้าเจ้าหมู่ เป๋นหัวหน้าในต๋ำบล ในอำเภอ ในจังหวัด ถ้าหากว่าบ่มีคุณธรรมเหล่านี้แล้ว จะเป๋นป้อหลวงดีก็บ่ได้ กำนันดีก็บ่ได้ เป๋นหัวหน้าคนดีก็บ่ได้ เพราะฉะนั้นจงหื้อปากั๋นประกอบด้วยคุณธรรมสี่อย่าง แล้วจึงจะได้เป๋นหัวหน้าคนตี้ดี นึ่ง มีสังคหวัตถุสี่ เช่น หื้อตาน มีปิยวาจา มีอัตถจริยา และสมานัตตตา สอง มีพรหมวิหารตังสี่ คือมีเมตต๋า กรุณา มุทิตา อุเบกขา ข้อสาม มีทันตา แปลว่า รู้จักปรับปรุงตัวเข้ากับสิ่งแวดล้อม กับหมู่บ้าน นี่เรียกว่าทันตา ข้อตี้สี่นี้มีอยู่สี่อย่าง เรียกว่าอคติสี่อย่าง คือเว้นจากอคติสี่อย่าง อคตินี้เป๋นตี้ฮู้กั๋นทั่วๆ ไป แปลว่า ฮักบ่เต้ากั๋น จังบ่เต้ากั๋น ฮักเบื้องย่ำแคม ฮักหมอนี้นัก ฮักหมอนั้นน้อย จังหมอนี้นัก จังหมอนี้น้อย ใผเลียแข้งเลียขาเป๋น ชอบคนนั้น ใผตี้ทำงานซื่อไปซื่อมาบ่ชอบ หาวิธีก๋ำจัดออกจากตี้จากตาง บางทีผู้หลักผู้ใหญ่ตักเตื๋อน ผู้น้อยก็บ่ชอบแถมเมาะ ตั้งข้อหาว่าขอยเปิ้นพ่อง อิจฉาเปิ้นพ่อง หมู่นี้เป๋นต้น ทั้งๆ ตี้ตั๋วมีโต้ษอยู่ บ่คำนึงเถิงโต้ษตั๋วเก่า คนก็เลยอยู่ตวยกั๋นบ่ม่วน บางทีทำผิดทำพลาด ผู้หลักผู้ใหญ่ตักเตื๋อน หาว่าผู้ใหญ่ขอย อิจฉา บ่ใค่หื้ออยู่ตวยอย่างนั้นอย่างนี้ บางทีหมอนั้นยังฮักยังแปง หมู่นี้เป๋นต้น บ้านเมืองจึงวุ่นวาย ปี้ขอยน้อง น้องขอยปี้ก็มี เพราะป้อแม่มีอคติต่อลูก ลำเอียงต่อลูก มันมีอยู่สี่ข้อด้วยกั๋น วันนี้ตุ๊ลุงจะบ่สามารถอธิบายได้ตึงสี่ข้อได้ จะพยายามอธิบายเตื้อข้อเตื้อข้อ หื้อมันแจ่มแจ้ง จะได้อยู่กับกั๋นอย่างมีความสุข บางทีผัวกับเมียดีแต๊ ผัวใหม่เมียใหม่ไปเต๊อะกับลูกแถมเมาะ ลูกบ่ปอใจ๋ บ่ชอบป้อน้า ป้อลูกติดเมีย ป้อน้าซ้าผัก ก็บ่ชอบใจ๋ลูกติดเมีย เอาก้าลูก เอาก้าแม่เปิ้น บ่เอาลูกเปิ้น เอาก้าป้อเปิ้น บ่เอาลูกเปิ้น เกิดความขัดแย้งกั๋นตลอดเวลา มีอันใดตี้จะแก้ไขได้เรื่องนี้ เอาเงินเอาคำมาแก้ไขก็บ่ได้ นอกจากเอาคุณธรรมนั้นมาแก้ไขได้ ถ้าหากมีคุณธรรมแล้ว ใจ๋มันจะกว้าง ใจ๋มันจะใหญ่ ใจ๋บ่แคบ ใจ๋ผ่อแล้วหันแล้วได้ยินเสียงเมื่อใดก็จังเมื่ออั้น เพราะเฮายังขาดคุณธรรม ศีลธรรมอยู่ ความชั่วของเฮาผ่อบ่หัน ไปหันก้าของคนอื่นอยู่ติ๊กๆ แล้วก็ทำหื้อโขดหื้อเกียจ หมุนไปหามันอยู่ติ๊กๆ ทำหื้อโขดหื้อเกียจหื้อจัง ไปถามคนนั้นหน้อยคนนี้หน้อย อันเนี้ยเกิดอคติเกิดขึ้น บางทีเฮาอ่อมเปาะอ่อมป่อยจะได้อยู่หั้นแล้ว บ่ได้สักกำ คนอื่นเอาไปเหีย โขดเกียจ ทำหื้อความวุ่นวายเกิดขึ้นในบ้านในจองของเฮา เกยอุปการะ เกยผ่อ เกยกอย เมินเข้า เมินเข้า นิสัยตั๋วเองบ่ดี โผล่ขึ้นมา คนคนนั้นก็ไปเกาะกับคนอื่น กิ๋นกับคนอื่น แล้วก็โขดขึ้น พระพุทธเจ้าว่าหื้อผ่อตั๋วเก่านักๆ ฟั่งผ่อคนอื่นเตื้อ ผ่อตั๋วเก่านักเต้าใด อคติจะบ่เกิดขึ้นกับจิตกับใจ๋ ถ้าไปผ่อเปิ้นติ๊กๆ เนี่ย อคติมันเกิดขึ้น ตั๋วเองก็ลืมความชั่วของตั๋วเอง ความบ่ดีของตั๋วเอง อคติสี่อย่างนี้ควรเว้น จะไปเกิดมีกับคนธรรมดา ข้อตี้นึ่งเปิ้นว่าเว้นจากฉันทาคติ แปลว่าลำเอียงเพราะฮักกั๋น ชอบกั๋นเป๋นพิเศษ มีบุคลิกลักษณะดีกา อู้จ๋าดีกา ซักเสื้อซักผ้าซักครัวหื้อกา ทำอาหารก๋านกิ๋นหื้อกา ล้างถ้วยล้างจ๊อนหื้อกา แล้วก็ไปลืมลูกศิษย์คนอื่น ลูกคนอื่น เลยเป๋นเหตุหื้อแตกแยกกั๋น เพราะมีฉันทาคติ ลำเอียงเพราะรักใคร่กั๋นเป๋นพิเศษ ออกหน้าออกต๋า ทำเกินลงไป เพราะจาใด เพราะว่าตุ๊ลุงมีประสบการณ์เรื่องนี้มาแล้ว เฮาเป๋นลูกคนบ่ร่ำบ่รวย ผ้าผืนเดียว เสื้อผืนเดียว เป๋นขโยมตวยกั๋น แถมคนนั้นเปื้อนของเฮานะ เปิ้นหน้าต๋าเปิ้นก็ดี ผ้าผ่อนเปิ้นก็มี เปลี่ยน ไปเวียงนี่ กั๋วเฮาฮู้ จะไปเวียงนี่เอาขโยมไปตวย บ่เอาเฮาไป แล้วก็หลีกเลี่ยงเฮาแถม นัดหื้อขโยมไปอยู่ตะหั้นตะนี่ถ้า กั๋วเฮาฮู้ว่าจะนัดหมอนั้นหมอนี้ ฮู้แล้ว แต่เฮาบ่ปากบ่ว่าหยัง อันนี้เรียกว่าฉันทาคติ แปลว่าเมื่อมีความลำเอียงนักเข้านักเข้าก็ผลก็ปรากฏออกมา ผ้าผ่อนต้อนสบายกา ของกิ๋นอาหารก๋านกิ๋นกา เปิ้นก็เลยลักกิ๋นซ่อนก้อนซ่อน ลักกิ๋นก่อนซ่อนกิ๋นดูน เอาหื้อหมอตี้เปิ้นฮักนักหน้อย หมอตี้เปิ้นบ่ชอบ ก็หื้อน้อยๆ หรือบ่หื้อเหียเลยก็มี ยังสั่งไว้ว่าอย่าไปหื้อมันฮู้เน่อ ว่าใผหื้อก็ว่าป้อว่าแม่หื้อเน่อ ทั้งๆ ตี้เฮาฮู้แล้ว เมินเข้าเมินเข้ามันเขินไปคนเดียว เยียะทำหื้อลูกศิษย์ลูกหาบ่เคารพนับถือ บ่เคารพสักการะปู๋จา ป้อก็จ้าง แม่ก็จ้าง เมินเข้าเมินเข้าเกิดแตกแยกกั๋น เกิดขอยกั๋นขึ้น เหมือนกับโจรองคุลิมาลตี้ว่านั้น ลูกศิษย์ลูกหาไปยุยงปลุกปั่น หื้ออาจ๋ารย์จังองคุลิมาล องคุลิมาลก็ทำบ่ฮู้เรื่องฮู้ราว โดนปลุกปั่นเหมือนกั๋น ก็บ่ว่าหยังสักอย่าง อยู่อย่างธรรมดาน่ะ เมินเข้าเมินเข้าเรื่องจึงปรากฏขึ้นมา ลูกศิษย์ลูกหา อาจฮักบ่เต้าเดียวกั๋น เอาครูบาอาจ๋ารย์บ่ฮักลูกศิษย์ลูกหาเต้าเดียวกั๋น ป้อออกแม่ออกเหย มีธรรมะเต้าอั้นจะแก้ไขได้ คือทำใจ๋เฮา ถึงแม้นเฮาบ่ฮักบ่ชอบในจิตในใจ๋ปุ้นก็ต๋าม จะไปแสดงออกมา ป้อเฒ่าแม่เฒ่าบางคนนี่แสดงออกมาเลย ก๋านหันลูกอี่หล้ามาบ้านนี่ มีอะหยังเซาะมาหื้อ ประเคนหื้อ ผ้าผ่อนต้อนสบาย อาหารก๋านกิ๋น ข้าวต้มขนม ฮักลูก ฮักลูกอี่หล้า บ่กองลูกบ่อ้ายขึ้นมา มาบ้านมาจอง บ่ผ่อบ่กอย เพราะบ่ชอบลูกญิง บ่ชอบเมียไอ้อ้าย พลอยสะเดอะกระเทือนไปเถิงลูก ไปเถิงลูกปุ้น ป้าอ้ายก็บ่ม่วนใจ๋ เพราะแม่ฮักหลานบ่เต้าเดียวกั๋น ฮักลูกคนหล้านัก ฮักลูกป้าอ้ายน้อย เพราะว่าเฮาบ่ได้เอาศีลเอาธรรมกรรมฐานมาพัวพันในจีวิต ป่อยปละละเลยต๋ามความอยากความประสงค์ของเฮา ความฮักกั๋นใค่กั๋น นี่เรียกว่าฉันทาคติ ลำเอียงเพราะรักใค่กั๋นเป๋นพิเศษ เตื้อก็บ่ใจ้หาดีนะ ลูกอีหล้า อีหล้าก็บ่ใจ้หาดี ไปได้ผัวบ่ดีตวยแถม ก็ยังมาโอ๋อยู่ แล้วคนตี้ดีๆ อุปัฏฐากอยู่กับบ้านกับจอง บ่ชอบกั๋น อันเนี้ยบ้านแตกสาแหรกขาดกั๋นเป๋นรายเป๋นรายก็กับเยียะ ตุ๊เจ้ากับพระกับเณรก็เหมือนกั๋น เมื่อน้อยๆ นี่อยู่ได้ เพราะมันบ่ฮู้หยังเต้าใด พอเมินเข้ามาเข้าใหญ่มาสักหน่อย สิกละ หนีละ ไปบอกหื้อป้อหื้อแม่จะสิกละ ตุ๊เจ้าฮักคนบ่เต้ากั๋น มันมีอย่างอี้ แล้วก็มีเรื่องตี้จะแก้ไขได้ เฮาจะไปแสดงออกมาหื้อมันหัน เพราะคนเฮายังเป๋นปุถุชนอยู่ มีโลภะโทสะโมหะอยู่ บางคนบ่มีก็เบาบางลงไปอยู่ จะหื้อมันหมดมันบ่หมด เฮาต้องทำหน้าซื่อ ทำแต่บ่ฮู้เรื่อง ฮักเหมือนกั๋นหมด อย่างคนจีนเนี่ย มันมีเมียสองคน มันใค่ฮู้ว่า เมียมันใค่ฮู้ว่าฮักคนใด ฮักเมียใหญ่กา ฮักเมียหลวงกา ฮักเมียน้อยกา เมื่อคืนนอนตวยกั๋น ไอ้ตั๋วเมียใหญ่ว่า อาเฮียฮักใผนักเหลือเปิ้น ไอ้ตั๋วเมียน้อยก็ว่าฮักใผเหลือเปิ้น มันเอามือยักขี้ข้างตึงกู้พร้อมกั๋นน่ะ เออ ฉันรักของลิ ฉันรักของลิ เมียสองคนก็นึกว่าผัวมันฮัก ของลิก็ฮัก ของลงก็ฮัก เอามือยักขี้ข้าง รักของลิ รักของลิ ยักขี้ข้างตึงกู้ อันนั้นก็บ่ฮู้เรื่องหยัง เพราะว่ายักขี้ข้างใผยักขี้ข้างมัน อันเนี้ยเป๋นกุศโลบาย เป๋นนโยบายจัดดี ไปยักเผิกเดียว เดียวเดือดร้อนละ บ่ฮักมันไปฮักใผ ก็เลยรักของลิ รักของลิ มันเกิดอิจฉาต๋าร้อนกั๋นนะ ฮักบ่เต้าเดียวกั๋นนี่นะ ระหว่างลูกศิษย์ลูกหาปู้น องคุลิมาลก็อย่างอั้นน่ะ โอ้ เยียะก๋านหื้อครูบาอาจ๋ารย์ ซักผ้าซักกวาด ล้างถ้วยล้างจ๊อน ถูหอถูเฮือน กวาดบ้านกวาดจอง อันใดตี้บ่ดีก็จ้วยครูบาอาจ๋ารย์ซ่อมแซงแป๋งบ้านแป๋งจองหื้อ ครูบาอาจ๋ารย์ก็หลงใหลเลยฮัก อู้หยังออกไปก็เอาองคุลิมาลมาอ้าง เปื้อนฝูงก็เลยอิจฉากั๋น แนะนำว่าองคุลิมาลน่ะจะฆ่าเมีย จะฆ่าอาจ๋ารย์ มีจู๊กับเมียอาจ๋ารย์สะปะสะปื้น ส่วนอาจ๋ารย์ทนบ่ได้ ใจ๊หื้อไปหานิ้วมือได้ 1000 นิ้ว เอามาขึ้นขันครู จ๋นในตี้สุดเกิดเรื่องเกิดราว มาฮู้กั๋นมาลูน เพราะถูกยุยงปลุกปั่น เกิดจากครูบาอาจ๋ารย์ฮักลูกศิษย์ลูกหาบ่เต้ากั๋น เกิดจากป้อแม่ฮักลูกบ่เต้ากั๋น ฮักหลานบ่เต้าเดียวกั๋น มันเป๋นน้ำเจื้อเหือดไข้แล้ว เฮาบ่ชอบลูกสะใภ้ ลูกญิง ไปป้อแผวหลานปู้น มันบ่ใจ้ หลานเกิดมาฮับเคราะห์ฮับกรรม ฮักคนใดคนนึ่งก็ฮักออกหน้าออกต๋าไป อันนี้เปิ้นฮ้องว่า ฉันทาคติ ลำเอียง ลำเอียงเพราะรักใคร่กั๋นเป๋นพิเศษล้ำไป หันต่อหน้าต่อต๋าล้ำไป ฮักบ่เต้าเดียวกั๋น นายจ้างก็อย่างเดียวกั๋นเนี่ย หื้อมีคุณธรรม ออกเงินเพิ่มเติมก็หื้อเต้าเดียวกั๋น บ่ได้ก็บ่ได้อย่างเดียวกั๋น ได้ก็ได้อย่างเดียวกั๋น อันนี้จะอยู่ตวยกั๋นได้เมิน บางทีลูกน้องเถียงก็โขดแล้ว หาเรื่องหาราวอยู่ต่อไป มันบ่หื้อเถียง มันบ่ได้บางสิ่งบางอย่าง ตั๋วลองทำไปมันยาก แล้วไปเขหื้อคนงานทำ เอาอย่างปากตั๋วเองว่า ใจ๋ตั๋วเองกึ๊ด มันเยียะบ่ได้ก็เปิ้นเถียงพ่อง ก็ว่าเปิ้นเถียง จังแผะ หาวิธีอิดๆ ออดๆ หมู่นี้เป๋นต้น ลองสังเกตต๋ามบ้านต๋ามจองเฮาเต๊อะ เถิงวันนี้ พอได้เป๋นแก่กา เป๋นแคว่นกา ส่วนมากจะเอาลูกเอาหลานน่ะ มาเป๋นผู้ช่วย มาเป๋นสารวัตร เพราะมีฉันทาคติ ลำเอียงเพราะฮักกั๋น กั๋นโดยตรง จะเอาคนอื่นมาก็กั๋วมาเถียง มาแตก มาแยก เอาลูกเอาหลาน เอาปี้เอาน้องมาเป๋นเนี่ยมันง่าย พอประมูลได้ก๋านได้งานอะหยังหน้อยนึ่ง เอาหมู่ปี้หมู่น้องตั๋วเองเนี่ยมาเยียะก๋าน เงินนั้นซึ่งบ่ใจ้เงินของเฮา ใจ้ปี้ใจ้น้องของเฮา เงินของภาษีอากรของจาวบ้าน ไปฮักหมู่เดียวกั๋นไว้ อันเนี้ยมันจะบ่เจริญก้าวหน้า ข้อนี้เรียกว่าจ๋ำไว้เน่อๆ ลำเอียงเพราะรักใคร่กั๋น เรียกว่าฉันทาคติ ถ้ามันเกิดขึ้นกับใผ พยายามหลีกเลี่ยงเนี่ย เอาธรรมะมาใจ๊ จะไปอย่างอั้นล้ำเหลือ กึ๊ดฮอดหาได้กิ๋นได้อยู่กับกั๋น จะไปมีฉันทาคติ